엄마가 베트남 인도콩 엄마 엄청 콩 맛있어. 엄마 거야. 엄청 맛있어. 엄청 콩. 썬커피. 저번에 그거? 아니 그래. 비싼 거. 망고가 뭐야 근데? 응 그리고 내 포크를 쓰면 어떡해? 내 포크는 이거 안 돼. 두 개. 이거 빨리 팔면 돼. 응 그러면 얼마나 지금? 엄마가 엄마 거안 갖다 줘. 아 그래. 언니가 포크 갖고 와. 내가 먹고 갖고 온 거야. 딴 갖고 와야지. 그럼 언니가 갖고 와. 이거 없으면 안 돼, 엄마. 살짝 나. 일단 가. 살짝 넣지. 일단 가. 가만히 있어. 어? 가만히. 아니야 가말랭이보다 엄청 맛있어. 잘 뜯어져. 어때? 맛있어 이거. 아빠 이거 먹고 먹어줘. 원래 진짜 맛있어. 이거는 언니 두개 뭐가 더 좋아? 둘 다. 뭐가 더 언니 스타일이야? 둘 다. 뭐가 더 맛있어? 둘 다. 응. 나도 너무 먹고 싶은데 남도 좀 나. 내가 갔다 온거 아니지? 진짜 간 거야? 이거 왜 가? 이렇게 새콤달콤해. 새콤해. 뭐 나한테 있네 이거. 아니 근데 먹고 있어. 나는